在沙烏地阿拉伯觀光的聖地艾卜哈，熱浪的時陣天氣也是涼涼啊，所以真濟遊客攏會真愛去遐行踏。即馬當地政府為着要拼多元的觀光，應該美國古牛仔的文化搬入去沙漠，是真有特色。伫牛仔帽穿着流苏外套的表演者，缀着音樂伫咧跳舞，边仔也有装作印尼安人的演员，互大海的觀眾看甲津津有味。有的摕手機一直翕，有的缀着音樂伫咧拍破啊。即個真有美洲歷史文化元素的戲劇，表演的所在卻是伫咧沙地阿拉伯的西南部阿爾西省的首府艾普哈。因為艾普哈所在地2000公尺的海拔遮爾懸，熱天的溫度甲其他的阿拉伯城市比起來袂遐熱。八月上懸的溫度袂超過24度，所以真侪阿拉伯人會來遮享熱，享受山頂清涼的空氣。當地政府就趁着這馬觀光客上濟時陣，伫咧遮設一個真有美國西部文化的牛仔店，互遊客伫咧遮享受多元的文化。طبعا ما أخفيكم إحنا عرب وأبناء بلد وسعوديين معتزين بهويتنا وبعروبتنا وبثقافتنا وبداوتنا. ما نجحد هذه الهوية والهوية هذه موجودة في دمنا، لكن الهدف من أن سوينا الطابع هذا هي أن ننقل السياحة السعودية لأبعد نقطة. 這個牛仔店的導演講，一啲中東地區展現美洲文化，唔是忘本，是為了要吸引更加濟觀光客。當地政府講，艾布哈的表演已經超越宗教，成為阿拉伯推動多元旅遊業的重點。كل شيء استثنائي، أنا خاصة شفت تجارب نفس عندنا هذه اللي كان في أمريكا عبد الحصن كوبوي، كان في أمريكا مثلا أجواء حارة ودنيا، هنا في أبها تجربة حلوة، الأجواء باردة الأمطار مع التجربة هذه شيء خيالي يعني. 當地旅遊局講，沙地阿拉伯伫咧2024年總共接待1億1600萬的國內華旅客，比前一年增加6%，所以閣再增加組隊樂園，親像是騎馬射箭的體驗，或者是動物的表演，來增加牛仔生活的真實感受。目標是2030年，互來阿爾西省旅遊的觀光客人數增加2倍到800萬人次。公司新聞沈樂培編譯。